আইজ কাস্টমার আয় না কেনে? এই, হুনে না ফিরে ফু মারে আর ভিজা আংরায় ধুমা উড়ে। 500 টেকা না লইলে তো, বুঝছো নি, ঘরর মাঝে তুফান উঠি যাইবো। আসসালামু আলাইকুম, কটাইচ্চা। কিতা কয় গো মা? ই কিতা বা, অতদিন তো হুনছি তুমি কানে হুনো না, অখন তো দেখি চউখেও দেখো না, ই উপরে উঠি যাও গিয়া এখানে। বুঝলাম না, কিতা, আচ্ছা, বও, বও, আবার তো বও, দেখি চাই। ওই, ওই, আসল জাগাত আইছো। এরে, খাল ফকির অইলেও, বুঝছো নি, একটা কথা আছে না নি, হুনে না ফিরে ফু মারে আর ভিজা আংরায় ধুমা উড়ে। আসল জাগাত আইছো। এরে, বেটা কানে হুনে না নি? কিও, নাই বেটা রে। ও বা, তুমার বউরে ডাক দেও। ও বেটি, কিতা কয় ই ফুয়া? জানে ওলান খবর। ও বাবা রে, খাল ফকির। না, না, ফকির নায়, কবিরাজ। তুমার বউরে ডাক দেও, তুমার বেটিরে, বেটিরে। ও বেটি, ওই। কিতা অইছে? আপনারা? ও মাই গো, দাওয়াত খাওয়ার লাগি আইছি না, বুঝছো নি? বেমার রুগী লইয়া আইছি, বুঝছো? এরে, আইও আমরা যাইগি। না, না, যাওয়ার দরকার নাই, ও দেখো নি, কম্পাউন্ডার আইছইন। এরে, কিতা কয়, একটু বুঝো চাই। আচ্ছা, তুমি খাড়াও। আচ্ছা, ভাইসাব অকল, আপনারা কুন উদ্দেশ্যে আইছইন? একটু কউক্কা। তাইন কানে না হুনলেও ফু কিন্তু জাগা মতো যাইবো। আচ্ছা, হুনো বা কটাইচ্চা। তাই আমারে বালা পায়, আমি তাইরে বালা পাই, বুঝছো নি? মাঝখান থাকি ভিজাংরা মন্তাজ আলীয়ে বেড়া লাগাইছে। মন্তাজ আলী আবার কিতা করছে? ইগু কুন বেবাটর ফুয়া? আমার আব্বার গো চাচি। এ মানে, আচ্ছা, ইতা বাদ দেও। কিতা কয়, বুঝলাইতাম নি? না, না, আগে তারার সব ঘটনা আমরা বুঝি, বাদে তুমি ফু দিবায়। ও আচ্ছা, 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 বুঝো। ও বা, তুমার তানোর সমস্যা করে বা, তাইন না হুনলেও অইবো। আহা, তুমি অত বুঝদারি চাইও না। আচ্ছা রে বাবা, হুনো, বিষয় অইছে এইটা। ও আচ্ছা, সব সমস্যা হল বুঝলাম, এক কাম করো। এখন তুমি তাইন অনো বও, আমি ফু মারমু, চু মন্তর চু, 1 মিনিটে সব সমস্যা হবো। দেখিও রে বাবা কটাইচ্চা, ফুয়ে যদি কাম না অয়, তাইলে পয়সা দিতাম নায়। অখন ফিসগুন না অয় দেও, নাইলে কুন্তাও বারইতো নায়। ও নরে বাবা, টেকা 500। অগুন রাখিয়া, বুঝছো নি? হ্যাঁ। গরমা গরম ফু দেও, ধরো। হ্যাঁ, ও ধরো। এরে, তুমি তারারে ফু দেও, হ্যাঁ। আমি আইয়ার। আয়। ফুয়ে দিলে হাবো। হুনে না ফিরে ফু মারে আর ভিজা আংরায় ধুমা উড়ে ইয়া। চু বাতা চু। আর ডাক্তরে যেলা কইছে ওলা টাইম মতো ঔষধগুন খাইস, নাইলে দেখবে একটা কুন সময় টাইট অইযিবো। আয়, মারতে কুনটা? আচ্ছা, তে আমারে ধরো। আয়, ভালা অইলে কম ভালা লাগে। কুনটা মাত কর মারাত লাগলে, আর রাস্তা দিনও মাঝে খানি লাগে না, কুনটা লাগে না। আমার পেটো লাগে না, তে আমি কিতা করতাম? ও তো না, ভাই, মারিও না। আই, তুই এনে বান্ধা তুই। এই, কিতা রে? ই আউশা হদু বেবাটি ঘুরে লইয়া কই যাস? চাচা মাতিও না রে বা, এরে লইয়া আমি বড় ঠেকা ঠেকছি। হ্যাঁ? আস্তা দিনর মাঝে খানি নাই, ঘুম নাই, কুন্তা নাই চাচা। খালি চক্কর আর চক্কর। তুমরা কই গেছলায়? গেছলাম রে পুত, বুঝছো নি? ও তুমার চাচিরে ডাক্তরো লইয়া, বুঝছো নি? ইগু শরীলে খালি গতর গতর করে, বুঝছো নি? রাইতকে যুদি ঘুমায় তে চউখে দেখে না, এরপরে স্বপ্নে নানানতা দেখে। ও ডাক্তরর গেছে চাচায় লইয়া গেছলাম, বড় এক যন্ত্রণার মাঝে আছে। ও চাচা, তে ডাক্তরে কিতা কইলো বা? আরে পুত মাতিস না, অখন ডাক্তরর গেছে নিছলাম, বুঝছো নি? ভিজিট নিছে কি 700 টেকা, বুঝছো নি? আর ঔষধ লেখিয়া দিলাইছে 3000 টেকা, খালি তার এটমেটি মেটমেটি তা যার উনা, বুঝছো নি? দিন দিন খালি বাড়তেউ আছে তার বিয়ারাম। হবিস বুড়া ফেরত কুনানোর? ঔষধ দিতা পারত না, তে বিয়া করছত কেনে? ও দেখছ না নি, আমি বিয়া করছি না, ঔষধ খাওয়াইতা পারতাম না বউরে লাগি। ফেরতর ফেরত কানোর। ও সবুজ, তোর ভাই বেবাটে কিতা মাতে বেটা? ওগুরে দুইটা দেস না বালা করি। চাচি, ইগুর কথা বাদ দেও। ঔষধ ঠিক মতো খাইও গো। ও পুতরে, ঔষধ ঠিক মতো খাইতো কিলা? একটা টেকা নাই রে পুত, আমার ফুরি পপির গেছে একটা টেকা নাই, বড় এক যন্ত্রণার মাঝে আছি কয়েকটা দিন ধরি। দেখছো নি ফেরতর ফেরত অকল, আমার ভাইসাবরে হুনার টেকা দিতা করি ঔষধর, আমার ভাইসাবর গেছে টেকা নাই। বন্ধ কর তুই, বন্ধ করিলা। ও চাচা, কত লাগবো রে বউ? ও পুতরে, লাগি যিবো এক 3000 টেকার মতো, বুঝছো নি? চাচার গেছে তো অত টেকা নাই, ও তাইরে লইয়া আইছি, চলি পকান আনছি আকি, যুদি কেউর গেছে পাই, যুদি কেউর গেছে পাই আকি তে বিকালে 200-300 টেকার আনমু, আর তাও যুদি না পাই, তাইলে আমার বাতেশার একটা মুরগা আছে, ওগু বেচিয়া নায় আনতাম অইবো, তাই তো বাঁচতে অইবো না নি, যত তারপরে আমার বউ বাতেশা। এরে গো, তুমি আর টেনশন করিও না, আল্লায় একটা ব্যবস্থা করি দিবা নে। আও যাইগি। ও চাচা, অনো উবাও। অনো উবাও। অনো টেকা 2000 আছে অনো। ওগু নিও করি। One, two, three. এ আফজল। আফজল। বাবারে, মনো কিচ্ছু নিও না রে পুত, বুঝছো নি? আর তুমার চাচিরে চাচা ডাক্তর দেখাইমুনে, এর বাদে আর দেখাইতায় কিতা, ঔষধ আনিয়া দিতে দিতে ডাক্তর দেখাইতে দেখাইতে হেরান, এই কাস্টেঙ্গির ফুরির বেমার কমে না। ওই রে পুত, ওই। ও চাচা, ডাক্তরে যখন কামার না, তে এক কাম করো রে বা, এগু কবিরাজ দেখাও চাচিরে। ওই রে পুত, দেখাইমু, বুঝছো নি? তুমার ভাইগুতারে বালা কবিরাজ এগু দেখাও, বুঝছো নি? এগু শয়তানি রোগ কিছু আছে, যাইবো গি রে পুত। আচ্ছা চাচা, আমিও নায় নি, আমার ভাই ওগুরে যাইমু আজকে লইয়া, ও যে খাল কবিরাজ, ও তানোর গেছে যাইমু। ওই যাইও, যাইও, মনো কয় আল্লায় শিফা দিলে দিলাইতা পারইন, যাও। আচ্ছা, ঠিক আছে, যাইগি। আচ্ছা, আসসালামু আলাইকুম। আচ্ছা। বাতাসা, দেখছো তুই বুয়া গুতা কত বালা, কইতো 2000টা টেকা দিলাইছে। অয়, অয়। ও বান্দি, ওলা প্রতিদিন সপ্তাহ সপ্তাহ বেমার পড়িস, মন্তাজ আলীর পকেট গরম অইবো। ইয়া আল্লাহ, খালি আমি বেমার পড়লে অইবো নি? তুমিও মাঝে মাঝে পড়িও। দূর তো বেশি পয়সা অলক্ষীর ফুড়ি, আমি পড়লে আর উঠতাম না। ও করাই, আমারে বাঁচাও বা, বাঁচাও। কাকি বে? আমি বা, বাঁচাও বা, আমারে কিতা বাঁচাও। কছ না? বাঁচাইতায় বা। হায় রে হায়, কিতা কছ রে বাবা, হুনিয়ার না। ও বাবা রে, সোনারে খাল ফকির, আমারে ভাইসাবে মারইন বা। হায় রে হায়, হুনে না ফিরে ফু মারে, আর ভিজা আংড়ায় দুবা উড়ে, ফু দিতাম নি তোরে। না রে বাবা, আমারে ফু দেওয়া লাগতো না, আমি বালা আছি, আমারে ফু দিতায় কেনে? এরে হুন, একবার যাইস আমার বাড়িত, তোরে ফু দিমুনে, চুমুন তো চুমুন তো চুমুন। আর একবার এ দৌড়িয়া আইলে কেনে? কিতা বেটা, আমারে কুন্তা কইলে নি? ও দেখো বা, আস্তা দিন খালি চক্কর মারে। ও আচ্ছা, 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 আচ্ছা। তুই কিতা তারে দৌড়াইলে নি? হে কিতা করছে? কইলাম নু বা, আস্তা দিন চক্কর মারে। ও, তুমারে কেমনে বুঝাইতাম, তুমি নু আবার খাল ফকির। না, বারইছি বাজারেদি যাইতাম। ইগুর লগে লাগালাগি করিস না। খালর ঘরর খাল, আস্তা একটা টাল। হুনলে দিবো নে তুমার বাবায়। দেড় ফেরত। যাইতে নি আমার লগে দোকানো, যার যদি তে তোর ভাইর গেছে পয়সা লো। ও ভাইসাব, 5টা টেকা দেও, আমি চাচার লগে বাজারো যাইতাম। ও আরোখান কইয়া দিছো তারে চলাইয়া, তুমারে কইছি নি তারে লইয়া আইতায় বাজারো? সমস্যা থাকলে আমার বাড়িত আইতায় পারো। হুনে না ফিরে ফু মারে আর ভিজা আংড়ায় দুবা উড়ে, বুঝছইন নি? অয়, অয়, যাইমু, যাইমু। এ আফজল, চল বাড়িত চল। না, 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 অইতো না, বাড়িত যাইতাম না, আমি বাজারো যাইতাম চাচার লগে, বাজারো যাইতাম। এই বেটা, ইগুতারে কান্দাইস না, 10টা টেকা দিলা। হে খুঁজে 5 টেকা, তুমি দেখো 10 টেকা, কেনে? ও আচ্ছা, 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 অখান নি। এরে হুনো, হে খাইবো আর আমি চাইমু, ইতা অইতো না, তারে টেকা 5টা দিলা, একলগে চা খাইমু নে দোকানো বইয়া। রাক্ষস বেটা, অত খবিছ রে বা ভাইসাব। বেটার টেকার অভাব নাই, কিন্তু খুঁজা বাদ দেয় না। বেটা মনে হয় কিপটা, কুন্তা চিনে না। 10। ও ভাই দিলা। আরে, আমি তোরে যেছা লইয়া দিমু নে। না, না, অইতো না, আমার গেছে দিলা কইতে, আমার গেছে দিলা। আমার গেছে থাকুক, ফালাই দিবে বে। বাবা, পয়সা কুন্তা, তার গেছে দিলাও রে বা, কান্দের নু। দূর বেটা, কান্দিস না। আইও আমার লগে রে, 5 টেকা দিমু নে, চানাচুর খাইবা এনে মে। যাগি, চাচায় দিবা নে কিনা, জলদি আইস। আচ্ছা। আয়, আয়, দেরি অই যায়, সামনে বাজার ভাঙ্গি দিব। আল্লায় জানে, বেটায় নি কিনিয়া দিরা। ই কিতা অইলো? তে চাইতাছো কেনে? না, দেখিয়া। দেখি চাই। নয়া যেমন লাগে দেখ না। না, নয়া নায় রে সোনা, তোরে সত্যি আমি মন থাকি ভালা পাই। ইখান তো আমি জানি। আমি মন থাকি ভালা পাই না। ফার্স্ট তো, বুঝছস নি? ইয়াল্লা, যে গুল, নিমালিশ তোর গাল। অইছে, তুমার কত যাতে ঢং না, এটা শুনলে যে হাসি উঠে, ওরো। ভালা লাগে, বুঝছস তো, যে বুদ্ধি লাগে না, আমার বুঝছস তো। আচ্ছা, জি, অইছে, যে আব্বা আম্মা কোন সময় আইবা? আব্বা আম্মা ডাক্তারো গেছে। বুঝছস নি? নিয়ম মতো অইতো খাইবে। ইয়াল্লা। নাইলে তোর সমস্যা আরো বাড়তে। কে মাতবে? আব্বা আম্মা আইছইন। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। লুকাও তুমি, না বাগো কুনানো। অন কিতা কথা? আমি কিতা কইতাম, কিতা করতায়? আম্মা আব্বা আইছইন, বাগো। অন কিন্তু কুম্বাদি বাগতা, বাচ্চা, বাচ্চা, দেখি, দেখি। দেখো, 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 হালো। ও মা। ইয়াল্লা, আব্বা আইছইন নি বা? ও বাবা, কি হইলো? কি তো হইছে? আমার বাবা। ও বাবা, ডাক্তার দেখাইছো নি? ওই দেখাইছি ডাক্তার, ডাক্তারে ওটা কইছে ঔষধ ঠিক মতো খাইতা, খাইলে ঠিক অই যিবো। বাবা, ডাক্তারে কিতা কইলো বা? টেস্ট উস্ট কিছু দিছে নি? অত গো মাই, ডাক্তারে নিছে 700, ঔষধ দিছে 3000, আর টেস্টও নিছে 3500 টেকা। ও আম্মা, ঘরো আইও গো। আব্বা, ঘরো আইও। ও ঘরো যাইমু গো মা, ইকন তো বইয়া যাই আমার। ও বিজাংরা বাচ্চা, আইকু বিজাংরে। ও আম্মা, আম্মা, কিতা অইছে তুমার? এই, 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 বলা। এ মনাই, তুই অন্য? ও বাতাসা, বাতাসা, ও বাতাসা, উঠতে, উঠতে নাই। ও বাতাসা, ও আম্মা। বাতাসা, আমার বাতাসার কিতা অইলো? ও বাতাসা, উঠবে, অন্য ডাক্তার দেখাই আইলাম, ও বাতাসা, ও বাতাসা। ও বাবা, কিতা অইলো বা? ইয়া আল্লাহ। না বে, না বে, মনাইয়ে চিক মারছে। ও বাতাসা, তুই ই পিঁপড়ার জান লইয়া থাকস কেনে? বুঝি না, এটা ও গুন্ডায় চিক মারছে। ও কিতা বলে বেটা মনাই? আমি তো বেমার। ও ডাক্তার দেখাই আইছি রে পুত। আমার ঘুমায় তো আনতাম পারছি না। আমার ননদে হার্ট অ্যাটাক করাইলিছে। আমি তো কইরা আজরাইল আইছে। আর কুন্তা নাই। কান্দস কেনে তুই? তুই কান্দস কেনে বে? চাচা, আমার চাচি বেমার। আর গুলামর ঘর তুমি ডাক্তার দেখাইয়া উঠো, চাচি গো। খরচাও বেচিয়া তাইরে ডাক্তার দেখাইছি, অত টেকা পাইতাম কই? মেলাই দিয়ে তুইও না, ইয়া আদিল কিলা হুয়াক মারাই দিও না আমার খান্দাত। বেশি কষ্ট নি গো। বেশি কষ্ট, চাচি। ও চাচি। দেখছো নি গো আম্মা, তোমার লাগি কত মায়া মনাই ভাই। ওই, ওই, চাচা, তোমার ভাতিজা মনাই বাঁচিয়া থাকতে তুমি টেকার চিন্তা কেনে করো বা? না রে পুত, আমি ফার্মেসিত নিয়া সলিম দেখাইছিলাম নানি। ডাক্তারে উঠিয়া কয় নানি 3000 টেকার ঔষধ, ভাবছিলাম 200-300 অইলে নানি বাকি আনিমু, অইলে পারলাম না, অত টেকা কই পাইতাম রে বাবা, যে অভাব ও চাচা। চাচা, টেনশন করিও না বা, অনো টেকা 3000। আমি তোমার দামান লাগি বা, বলতে কি ভাতিজা। আমি বেটির ঔষধ বালা, কত আশা করতে বেটিরে মা ডাকতাম, আমার মা নাই, বাপ নাই, আত্মীয় স্বজন কেউ নাই এই দুনিয়ায়। ও বাবা, আমার টেকা লাগতো না, অনো তোমার টেকা। এ গো, লাগতো না কেনে? ইতা তুমি কিতা মাতো? আমি কত বেমার। হুনলে না নি? ইগুর মতলব বালা নায়, কর তোরে মা ডাকতো, আমারে বাপ ডাকতো, বুঝলে নি? ইগু তো চকির তলি ফুয়া। চাচা, দরকার না রে, বুঝ, কথা আমি মা ডাকতাম না, বাপও ডাকতাম না। অখন চাচিরে বাঁচাও, যে আর কি। ও সিনা মাই গো, এক বেগ ধরলে রে বাবা রে, ইয়া আল্লাহ, হরি যা, হরি যা, হরি যা, কিতা তালাম দিতে? গুলাম ফুয়া! জাগি, জাগি। এমনে মনাই ভাইরে দেখতে পারে না, তার দেখা তো বড় মজা। আরে চুপ, তুই বন্ধ কর, যা করো, তোর বাপর লগে আমার মাত আছে। মাই গো মাই, দেখা নি আমার ঘরর গিয়ে কিলা how গাইরে আমার লগে। এরে গো, একদিনে তো টেকা 5000 রুজি করিলে, হে? ইতা তো তোর আর আমার টেকনিক, ও বাতেশা। কলা যদি তুই ডেইলি বেমার পড়তে গো, তোর এক বাপ দেখলাম, বুঝছত নি, হাতায় উড়ি বাতেশা, হালকা কিচ্ছু ইয়ালে উনাইয়া, কুকাইয়া নাই অই যাতিয়া। না, না, তুরা তুরা বেমার আছে গো আমার। দূর বেইমান নি, মন্তা দিলে বুঝইন না নি। আস্তা জীবনও কোমরর বেদনা খুয়াইলাম, প্যারাসিটামল খাইয়া। আর তোর এক জোড়া ইয়ালে বুঝা যা, তুই যাই রে গি, যাই রে গি, যাই রে গি, ওই যে কি কাম করলে, ও বাতেশা। হ্যাঁ? বেশি সমস্যা করলে নানি, তুই 1000 টেকার ঔষধ আনিলাইস, বুঝছস নি? আর আমি 1000 টেকা লইয়া বিকালে অনো হানিমুনো তুকু, অনো বন্ধুন্তর লগে দোকানো চা খাওয়াত যাইমু। কি বলতে, টেকা আতো দেখাইমু আমার আছে, অইলে তারার পকেটর গুন খাইমু। মন্তাজ আলী কি চিজ ইখান তো তুমি জানো না, হকলটি খরচ করতাম না। তুমি পাগল অইছো নি? ওষুধ খাইয়া যদি বেমার কমাইলাই, তে মাইনষে আমারে আর বেমারি কইবো নি? ওই গো, বাতেশা, তুই তো ঠিকউ কইছস বে। এক কাম কর, তুই ওলা কুকা, চাই আবার হাসারতর কুকাইতে কুকাইতে মরিস না, এলা মন্তাজ আলীরে কেউ বেটি দিত না, ই বয়সো তোরে লইয়া আমি বাবা বাসিছি, বুঝছস নি? আচ্ছা, করো, যা কুকাই যা পারো, আমি আই একটু বালা থাকি। ওগুন রাখতে নি তোর গেছে? রাখতে না, তোরে দিস। হ্যাঁ, আসলে কুকাই তো ঠিক আছে, থুড়া বেমারও আছে, আসলে কোমরো দিয়ে ধরা গো, আল্লাহ, ও মাই গো। ভাবি, ও ভাবি। জি। ও ভাই, আনতে পারি, হ্যাঁ? ও মেম্বার ভাই নি? ও ভাই। ওই, আছো নি বালা? বালা আছি ভাই। তুমি কোন সময় আইলা এতে? ও মাত্র আইলাম। কিতা করো, তুমি বালা আছো নি? আর বালা রে বাবাই, একটা দিন তো আইয়ার ভাবিরে দেখো না। সময় পাই না গো ভাবি, কটাই নানা কই? আল্লায় জানইন, ই বন্দার খোঁজ খবর রাখা অত সহজ নায়। আচ্ছা, ইতা বাদ দেও, একমাত্র নাতি আইলাম, কুচ্ছু খাওয়াইতায় না নি? কিতা যে কও, আইছো যখন তে তো খাইবায়, খালি আতে আইলায় নি তে? ইয়া আল্লাহ গো ভাবি, আস্তা মূলে ভালোবাসার বাস্ক লইয়া আইছি। ইতা তো ডেইলি তুমার ভাইয়ে দিরা, নতুন কিচ্ছু নি। ফুটা আধার মাঝে আর কিতা অইযাং ভাই ভাই। মেম্বার আলী নি রে, কিতা করলে? আর মাতলাই দিলা, কাল ফকির আইছইন। আমারে কিতা কইলে? না, না। কিতা মাতো মেম্বার ভাই, তাইন তুমার বড় ভাই। এরে, কিতা মাতে? বেশে বা কুন্তা মাতের নি? তারে এমন একটা ফু মারমু নি, ছু মন্তর ছু, 1 মিনিটে সব সমস্যা হবো, হ্যাঁ। না, না, এমনেউ আইছে মনো কয়, হয়তো তুমার লগে কুনু দরকার। না গো ভাবি, আইছি তো তুমার লগে দরকার। দূরো, আমার লগে কিতা দরকার? দরকার অইলে কও। ওই কও, দরকার অইলে রে হুনো। জিন, ভূত, ফেরত, আছে যত জাত, কটাইর আতো পড়লে মারমু চাইরটা লাত। অইছে রে বা কাল ফকির, তুমি অফ যাও। ভাবি, তুমি এমন ভাব কররায়, বুঝা যায় কাল ফকিরে সবতা হুনরা। কিতা কও? তার ফু লাগবো না কিতা? এরে হুন, জানোস তো, হুনে না ফিরে ফু মারে আর বিজা আংলায় দুমা উড়ে। এমন ফু দিমু কুন্তা থাকতো নায় শরীলো। বিজা আংলা দুমা উড়ানির দরকার নাই, দিলায় তো বারোটা বাজাইয়া। কিতা কইতাছে রে মেম্বার ভাই? কুন্তা নায় গো বইন, তুমি এক বাঘ মারলায়, যেমন কুন্তা চিনো না, যাইয়া গিয়া। কিতা কইলি? কুন্তা কইছে না গো সোনা, আইছি মনো কয় কি তুমারে দেখতো, বুঝছো না? ও বুঝলাম। সে যদি কুন্তা কয় না, তারার তারার মতে মতে চলে, বুঝ? আমি তোমায় চাই রে বন্ধু, আর আমার দরদি নাই রে। আমি তোমায় চাই রে বন্ধু, আর আমার ছেলেরা আইবেরা ফুল তুলিতে যায়, ফুলের মালা গলায় দিয়ে মামার বাড়ি যায়। কবিতর কবিত বাগছে। এমন আইবে না, খারাপ না নে। যাবে। তুই কটাই বুড়ারে দেখছত নি? বিজাংড়ার ঘরো বিজাংড়া, হিগুলো তোর কিতা দরকার? না বে মনাই ভাই, দরকার কিতা জানোস নি? আমার ভাইসাব নানি আমারে 10 টেকা দিছলা। তো কটাই মেটান মারি নিছে কি, কইছে বেটায় 5 টেকা খাইবো, আর আমারে 5 টেকার নানি চানাচুর লইয়া দিবো। ও আচ্ছা, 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 বুঝছি, বুঝছি। হিয়ালর আতো সাগি বাগি দিছস। তো দিছে আনি তোরে কটাইয়ে লইয়া 5 টেকার চানাচুর? না রে ভাই, আমারে নানি কইছে নানি, অনো ফুটকি পাড়ো বইতাম নানি। আমি বইছি, আর কইছে বেটায় নানি মসজিদর বাথরুমো গিয়া নানি পেশাব করাত যাইতো। আর পাইছি না রে ভাই, আইছে না। ও আচ্ছা, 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 মসজিদর বাথরুমো কইয়া গেছে নানি? তে আর রে আফজল, মনো অয় কটাই বুড়া আনি মসজিদর ভিতরে হামাইয়া ফুমারি বাড়িত গেছে গি। কিওর বে মনাই ভাই, হালার হালা ইগু বাটপার, ইগুর ফুয়া কামাইতো নায়। ও আচ্ছা, আচ্ছা, এ বিজাংড়া, আফজলি, তুই জানলে কিলান কটাই বিজাংড়ার ফুয়া কাম অয় না, কছাইন? ইয়াল্লা রে সোনা মনাই ভাই, তুই অখানতা বুঝস না নি? বেইমান ঠগর ফুয়া কুনুদিন কামাইবো নি? দেখছত না নি, আমার চানাচুরর টেকা বেটা লইয়া বাগি গেছে, ফেরতর ফেরত কুনানত। আচ্ছা বুঝছি, যেহেতু হে ঠগিয়া তোরে নিছে গি 5 টেকা, বুঝছস না, 10 টেকা, কত নিছে? 10 টেকা নিছে, 5 টেকা তার, 5 টেকা আচ্ছা আমার। বুঝছি, তাইলে ও ভাইসাব, খাল ফকিরের বাড়ি খানতা চিনইন নি? চিনি তো। তো তোমার দরকার কিতা? আমি আইছি রে ভাই, আমার বউর যন্ত্রণায় বেটার গেছে। ও বুঝছি রে ভাই, কবিরাজ কিন্তু খুব বালা কবিরাজ, বুঝছো নি? গেলে লাভ অইবো, বউয়ে সাতায় তোমার যন্ত্রণা দেয় নানি? আমি নানি গেছলাম প্রেমর লাগিয়া, আমার এক প্রেমর বিষয় লইয়া। গিয়া বেটা যেমনে ফু মারছে, আমার প্রেম নি করে ডাট্টা অই গেছে, বুঝছো? ভাই রে বা ভাই, আমি তো অউ যন্ত্রণায় আইছি। দিদার করি এগু আছে, গান গাইয়া আমার বউরে পাগল বানাইলিছে, বুঝছো নি? দিদার ছাড়া আমার বউ আর কুন্তা বুঝে না। ইয়াল্লা রে সোনা, ছি, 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 শরম নাই তোমার বউর? গান হুনিয়া আবার পাগল অইন কিলান, ফেরত নি কানো। হে দের বেটারি, তোর মুখ অফ কর, ঠাস করি তাবা মারি গাইল দাঁত ফালাইলিমু, বুঝছস? ওবা, দিদার ফুয়াগু তো বালা আছইন, ইতা তো কিতা কইরায় তুমি, বিষয় বুঝরাম না পুরা। আর কইরা নি রে ভাই, আস্তা দিন আমার বউর লগে টাঙ্কি মারে, আর যেমনে রাইত অয়, আমার ফুসকুনির যা মাছ আছিল, মাইরা লালাবাজার নিয়া বেচে, চুর, আস্তা দমে একটা চিটার চুর। বুঝছি, বুঝছি, তারপরেও রে বা, অখন তোমার ফুটকির মাছ নি চুরি করি? তে কার ফুসকুনির মাছ নি চুরি করি? দিদার তো ইলান না রে বউ। আচ্ছা, কটাই কবিরাজর গেছে যেহেতু তোমারে লইয়া যাইরা, বুঝছো নি? বেটা যেমনে ফু দিবো, চু মন্ত্র চু, আর ফু দিবো যেমনে তোমার সব সমস্যা দূর অইযিবো। ঠিক আছে? দিদার ওগুরে কিতা কইরা, বালা চুর না নি? আচ্ছা, যাই। বালা। গেলে পাইমু নে। আস্তা দমের একটা চুর, ডাকাইত। আচ্ছা, চলো, আমার লগে চলো, আমি বিশ্ব বেইমান। আমি বাড়িত লইয়া যাইমু, ওই চলো। এমন নাই ভাই, আমি আইও না কেনে। কই যাইতে? কটাই বুড়ার বাড়ি, আমার টেকাগুন আনতাম না নি? তুই আইস না, আরো তিন বেজার লাগাইবে। না রে ভাই, সোনা ভাই, না, আমি আই, আমার টেকাগুন লই আমি আইমু না ভাই। আমি মেহমান লইয়া যাই, তুই আইস না। আমিও যাইতাম বা। তো বড় নাচিলা দেখা যায় ভাইসাব। সোনা ভাই, তুমি কও না নি, আমি আই। দূর মিয়া, মানে আমি দিলাম আমার খাবার। আচ্ছা, আচ্ছা, আইও, আইও, মাতছো না, মাতছো না, আইও, আইও। তুমি তো ভালা রে ভাই। পপি, ও পপি। কে? বারো। ও, সবুজ ভাই নি? অয়। ভালা আছো নি? অয় ভালা। আর কয়দিন আটাইতে মানে? এখন দ্বিতীয় স্টেপো যাই। দ্বিতীয় স্টেপ মানে? বিয়া করতাম আর কি। আর কয়দিন প্রেম করতাম? আহা, অত তাড়া কিতাতে? আমার কিতা বিয়ার বয়স অই গেছে নি? প্রেম করতায় পারবায় তিন চাইরটা, কিন্তু বিয়ার বয়স অইছে না নি তোমার এখনো? তিন চাইরটা প্রেম করাম? ইতা কিতা মাতো তুমি? মনে করো আমি কুন্তা জানি না। মনাইরে লইয়া খাল ফকিরর বাড়ি কিতার লাগি গেছলায়? আহা, হে তো আমার বন্ধু। গেছলাম তো তোমার দরকারে। আমার দরকারে? আমার লাগি কেনে যাইতায় তুমি? অউ তো অখান কইলাম, তোমারে যাতে পাই। আহ, আহ, বাটপারির আর জাগাও পাইরায় না। আচ্ছা, বিশ্বাস করলায় না। আচ্ছা, কও চাই, তোমার গেছে বিয়া দিতে আম্মা রাজি নি? না, না, বেটিয়ে তো আমারে দেখতেও পারইন না। আচ্ছা, অউ দেখো, খাল ফকিরর ফুর বরকত। আম্মা, ও আম্মা! আচ্ছা, অখন জল্লাদরে কেনে ডাকরায়? কিতা বেটি? ও, সবুজ নি রে পুত? ও সোনার মাই, ফুত, ইতা কিতা হুনি গো পপি? কইলাম না নি, প্রমাণ পাইছো তো। আরে পুত, ঘরো আয়, পুরা চা খাই দিবায়। ও পপি, বেটারে পুরা চা দে ভাই। ও চাচি, তোমার এখনো কমছে না নি গো? না রে পুত, কমছে না। এদিন যে 2000 দিছলায়, ইগুন খাইয়া শেষ। ইতা কিতা কও গো? একদিনে 2000 টেকা লইলায়? এক ইঞ্জেকশনও দিছে, ইঞ্জেকশনর দামও 1600 টেকা। ওরে বাবা। আচ্ছা, তে এক কাম করো গো, আরো 2000 টেকা অখন আমার লগে আছে নায় নি? অগুন রাখো, ঔষধ ঔষধ খাও, লাগলে আরো দিমু নে। শান্তি পাইলাম রে পুত। ও মা, বেটারে তার চা খাওয়াই দিস, চা খাওয়াই দিস। আচ্ছা, দিমু নে, তুমি ঘরো যাও। আচ্ছা। যাও। আচ্ছা। দেখি আসতে যাই। ও আল্লাহ, ইটা কিতা বেদনা? ওকে। এ, পাইছো নি প্রমাণ? পাইছি। ইলাখান যদি আরো 1 বছর প্রেম করি, তে আমি নু ফকির অই যিমু। বিয়াখান করলে আমার জানখান বাঁচলো। আবা, আবা, আবা। ওরে বউ, ওটাইচ্ছা। ওটাইচ্ছা। মনাই নি বেটা? ও, ও গো, ভালা আছি। তোমার খাল ফকির কই? না, না, তুই কটাইচ্ছা কই? তাইন ঘরো আছইন, ঘুমাইরা। এরে, আমার 5 টেকা দিলাইতা কও গো বইন, আমি যাইতাম গি। আরে বেটা, বইন না, চাচি কও, চাচি কও। ওগো, তোমার বেটায় বুলে ঠগিয়া অউ আড়ুয়া ছাওয়ালগুতার 5 টেকা মারিছইন। ইতা হাছা নি গো? 5 টেকা? ই তো বাক্কা টেকা রে মনাই। তোর চাচায় 2 টেকা পাইলেও খাইন। বুঝরে তো, ফকির মানুষ। অইছে, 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 বুঝিলছি গো মাই, বুঝিলছি। আফজল, তুই অখন যাগি, ভাইয়ে তোরে টেকা 10টা বাদে দিমু নে, যাগি। না রে, তো না, অইতো না, অখন দিলাও, আমি বাকিত না, আমি দোকানো গিয়া ললিপপ খাইতাম। ইয়া তবদুল। ও দেবে, 10টা টেকা দেও চাই। কেনে? আমি দিতাম কেনে? আমি বেটা মোটা আমার জ্বালায়। আরে বাবা, তুই ভাই, তুমিও দেখা যায় বুঝরা না, তুমি টেকা দেও 10টা, বুঝছো নি? আমি বিচারটা বাসা থেকে কমাইয়া দিমু নে। তুমি বিদায় করিয়া। হ্যালো। কইছে, কিতা করতাম, যাইতাম গি নি? ও শোনা না, চলো বই থাকো, যাও রে। যাইতাম, যাও। তোমার জামাই যে ফেরত রে। যাই, ওই যে যাই, যাই। বুঝছো নি কথা, কিতা বুঝলা? অত মানুষ ইটা কিতা, হ্যাঁ? কিতা লাগি? তুমি উঠি গেছো নি? দেখলাম না তুমি ঘুমো। অইছে রে গো মাই, তুমি আর মিছা মাতিও না। দেখো তাই বেটার মুখে চাইয়া, বেটার চউখর মাঝে তো ঘুমর লেশ নাই। হবে না, তাই নি, চিনলাম না। আমরার গাঁওত যেমন বড় নয়া নয়া লাগে। আইছি রে বা, তোমার খবর পাইয়া আমার বউর লাগি। ইলা আস্তা দিন কইলেও হুনতা না বেটা। ফিসা তো দে, আর সমস্যা কিতা কও? কত দিতাম বা মনাই ভাই? 510 টেকা বিজের, 10 টেকা তো ইলাই জানি আফজল দি। হ্যাঁ। তাইলে 500 টেকা দিলাও। ও, দিলাও, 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 দিলাও। আচ্ছা রে দিলাও। বাবা। বেটার ফু, ইটা যে ডাট ফুরু। আচ্ছা রে বাবা, ধরো। এরে, তারার সমস্যাটা কিতা একটু দেখিলাও। অখন কিতা সমস্যা? কইতে থাকো। কিতা কইতাম রে বা কবিরাজ বেটা? আল্লার আল্লার দিদারে আমার বউর লগে খাতির লাগাইছে বা। আমার বাড়িঘর পর্যন্ত ছাড়ের না হে। তুই যে অত সময় তনে কইরে বেটা, কিতা হুনছে নি? এখান উত্তর না। তুই কিলা বুঝলে বেটা, তাইন কিছু হুনরা নায়? আরজির সব কথা তাইন হুনইন। এই বেটা, এই, এক কাম কর, তুই চোখ মুজ, চোখ মুজিলে, আমি একটা ফু দিলে, চু মন্ত্র চু, 1 মিনিটে সব সমস্যা বুঝি যিবো। সমস্যা তো আমার বউর বা, আমারে ফু দিয়া কিতা করতা? হুনে না ফিরে ফু মারে, বিজা আংড়াই দিমু রে। ওই, কিতা মনে করলে বেটা, আমরা কটাইচ্ছার ফু, বেটায় ফু অনো দিবা, আটলান্টিক মহাসাগরো গিয়া ফু পড়বো, বুঝছো? চাচা, ফু লাগা, ফু লাগা। আয়, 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 আয়। ও দে, দাও, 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 দাও। তো তা ডাক্তার দেখা, কুনু লাভ নাই। আর লাভ অইতো কিলা, ঔষধ খাইলে না কমতো। ও কটাই, কই যাইতা? এরে হুনো, পতলাতে ফু দেই না। ফু যদি দেই না নি, তে হুনে না ফিরে ফু মারে আর বিজা আংড়ায় ধুয়া উড়ে। আমার কুন্তা অইছে না রে বা, আমার বউগুতারে একটুতা দেখতায় আছলায় আর কি। ডাক্তার দেখাইয়া ঠিক লইয়া অইলে ঔষধ খাওয়াই না। চু মন্ত্র চু, 1 মিনিটে সব সমস্যা, কার কিতা অইছে? আল্লাহ মাবুদ, ও বা খালো কি? ও, খালতে হুনবো কিলা? সমস্যা নাই, সরিষার তেল আধা লিটার লইয়া যাইস, বুঝছত নি? ফড়িয়া দিলাইলে মালিশ করবে আর সব সমস্যা সমাধান অইযিবো। আধা লিটার সরিষার তেল দি কিতা করতাম? ইগুন কিতা ফড়াইয়া আনিয়া তরকারি রান্দিয়া খাইতাম নি? আর কুন্তা লাগতো না, আরজির 500 লাগে, তুই 10 টেকা কম দিলাই। খাড়া অতে। কুন্তা কইছে নি? বাদরখান হুনলায় কিলা? নেটওয়ার্কে একটা বাড়ি মারে না কিতা? এরে হুন, ফু দুইটা বলন দিলাই মনে অইলে কম অইতো নায় রে ভাই। আল্লাহ মাবুদ, সমস্যা তো আমার বউর বা, আমি আইয়া কিতা করতাম? আচ্ছা বুঝছি, আরো 10 টেকা কম দিলাই, 480, বুঝছো নি? বুঝছি, মাতিয়া লাভ নাই, বউরে গিয়া লইয়া আই। ও মন্তাজ আলী। কিতা, কুন্তা কইতায় নি? যাসগি দেখি আইবে নি তে? আইমু, আইমু। তে আর এক কাম কর, বায়না দিয়া যাগি। পয়সা লগে নাই বা, নগদ দিলাইমু নে। না, বায়না উইনা খুজি না, অউ আর কি, তুই যদি আস না। আচ্ছা, যাইগি, সকাল সকাল আইস। হায় রে খালো কি, কথা লইয়া কবিরাজি করে। আচ্ছা দেখি, বাতে সারে নি দেখাইয়া লাভ অয় নি। ভাইসাব, করো, ভাইসাব। আমারে ধরলিতায় নি? পারতায় না। ও কটাই চাচার বাড়িত আইছি, অনো হামাই দিন, তান ঘরো হামাই দিন, কটাই। ওই যে, হামাই গেছি। ও তো না হয়, আত্মা গড়ে খেলা। ও শোনো বই, খাওয়াই দিবা। ও ভাবি, ভাবি। ও তো না হয়, তোমার বাবা বাইসা আছে। লুকাই দে। ও ভাবি, অত সময় ধরি ডাকি, কই গেলা? আইছো নি, অনো বও। ওই আইছি, কিতা কররায়? এরে, সকালে তোমার নানার সামনে ই আবল তাবল মাতলা, কিতার লাগি? কেনে, কুন্তা হুনলি তুই না কিতা? এমনে তো কও হুনইন না, অইলে আস্তা আস্তা ননে যে পাইলা। ই কিতা কও ভাবি? তোমারে কিছু কইছইন নি? বড় চিন্তার মাঝে আছি। এখনো কিচ্ছু কইছইন না, কিন্তু বুঝতে পারলে বুড়ায় রাইত ধরবো। ও ভাবি, হুনো, আর বুঝাবুঝির দরকার নাই। আইজউ আমরা রাইত ভাগি যাই, চলো। ও সোনা মাই গো, দেখরায় নি ফেরতর হালত, কটাই চাচার বউরে লইয়া ভাগি যায়। দূরো, ইতা কিতা মাতো? কয়দিন বাদে যদি তুমিও লগ ছাড়ি দেও, তাইলে তো আমি দুইও কুল হারাইমু। লগ ছাড়ার লাগি আমি তুমারে ভালা পাইলাম নি? সত্যি তো? ও সত্যি। কাবিন কিন্তু বেশি করি দেওয়া লাগবো। 15 লাখ, 20 লাখ, 25 লাখ, কত তুমি চাও, আমি তুমারে ছাড়তাম নায়। আচ্ছা, আচ্ছা, তে চলো, আমি ওলাও যাইমুগি তুমার লগে। ওলাও যাইমুগি মানি? টেকা পয়সা, সোনা গয়না যা আছে সব লইলাও, লগে বুড়ায় যা জমাইছে অগুনও লগে লও। না, না, এমনেও তো বুড়ারে ধুকা দিয়া তুমার লগে যাইরাম, আর ই ক্ষতি করিয়া লাভ নাই। ও সোনা মাই, তে তুমারে আমি কিতার লাগি নিতাম আর 20-25 লাখ কাবিন দিতাম? কিতা? ইতা কিতা মাতো মেম্বর আলী? আহা, টেকা পয়সা, সোনা গয়না যা আছে সব লও, বাদে দেখা যাইবো। আচ্ছা, অতদিনে বুঝলাম, প্রেম ভালোবাসা কিচ্ছু নায়। তুমার তো লোভ আছিল আমার সোনা গয়নার প্রতি। তে দেরি করিও না, সব তো লগে লই যাও। খবরদার মেম্বর আলী, উঠো। আর 1 মিনিট না, তুমি বারো আমার বাড়ি থাকি। ও কিতা কও তুমি? তুমি বারো মেম্বর আলী। তে যাইরাম। ও সোনা মাই গো, দেখরায় নি? তুইও শয়তানর হালত। খাড়াও, আমি কটাই চাচারে কওয়া লাগবো। অনো লুকাই থাক। আর বারো। ও বা চাচা, খাড়াও চাই। অউ যে আমার ভাইর 5টা টেকা তুমি কিলা মারিয়া খাইলা বা? কেনে, ফোনও দিয়া দিলাম। তোর ভাইয়ে এখনো শয়তানি ছাড়ছে না নি? ফু মারো কিতা বাটপারর বাইচ্চা? তুমার কিতা টেকার অভাব নি? কিতা বেটা, বড় রাগ করি মাতস, অইলে আমি তো কুনতা বুঝিয়ার না। আমার ভাইরে তুকাইরাম রে বা, দেখছো নি তুমি? দেখলে কও। বুঝিয়ার, তারে 5 টেকা না দেওয়ায় মনে হয় একটু রাগ করছে। এরে, কইয়া আইতো, তারে ছু মন্তর ছু এটা দিলেই মনে মাগনা। রাখো রে বা, তুমার সুমন্ত্র সু, তুমার আস্তা মাথা ভরা গু। আসলে কিতা কইরায় বুঝরাম না, তবে হুনে না ফিরে ফু মারে আর ভিজা আংরায় ধুমা উড়ে। তুমি ফির নি? ফির কিতা বুঝো নি? আস্তা বাটপার বেটা তুমি। অসুবিধা নাই, ফিস নিবার সময় 10 টেকা কম রাখিলিমু নে। দূর মিয়া হরো। ও বেটা, কেউরে তুকাইরায় নি? কুলফু আল্লাহ বালাইলে জানো নি ফরতায়, কবিরাজি যে করো। যে কুনু সময় লই আইও। এরে, চাচা সব সময় বাড়িত বইয়া রুগীর অপেক্ষায় থাকি। কুন দিন কুন বাবায় লাগ পাইবো নায় নি, আর হকরামি একবারে ছুটাইলিও বাইরে। ও, লগে কিতা আনতায়? সরিষার তেল আনলে 1 লিটার। তুমার ভাইর শরীর তো বাক্কা বড় নায় নি। তুমার লাখান হকরার গেছে আমার ভাইরে লইয়া আইতাম নায়। ও বেটা, আশপাশ যে মানুষ আছে, এরার লগে চাচার কবিরাজির কথাখান শেয়ার করিও। তো দেখবায় চাচায় 2 দিনে ফুটি যিমু। ও আল্লাহ, ই বেটার সামনে কেমনে পড়লাম? খাড়া উঠছে, যাইবায় নি, আইবায় নি তে লইয়া। যাও রে দুখ, দেখি মন্তাজ আলীর বাড়ি আমার ভাইগু গেল নি। যাও রে বা তুমি। রাগ করিলি বা কিতা? মনে হয় ফিস বলে না, যাও। আইজ থাকি 100 কম, 400 টেকা। 400 করি লাগাইছি ফিস। তুমি যে আমার কবিতা। ও পপি। ও পপি। ও পপি। কে? বিজাংরা, বিজাংরা। তুমারে ডাকছি নি ভাই? ওকে, তুমারে ডাকছি নি? আমি ডাকছি পপিরে। হ্যাঁ? কারে ডাকছো? গুলাম বাইচ্চা, আমরারে ডাকছো না। আমরা কেনে বাড়ি আইলাম না নি? আচ্ছা, ইগো। বাবা, বাবা। এই রে ভাই। কানো কিতা করলে? বাচ্চা দেখলে নি বে কিলা গুন্ডে আইয়া আমার বাড়ি, পাকনা বুয়া। আচ্ছা, ও বা, তুমি চিল্লাইও না, আমি তারে জিকাই। কিতা বেটা মনাই, কিতা অইছে? কিচ্ছু অইছে না গো ভাই, বুঝছো নি? আইছি ও বিয়ার মাততা। পাগল আমার আইনে মারতা পারি না, শরম। নিজর বিয়া কিলা মাততাম। না রে গো, ও সোনা মাই গো, বিয়ার মাত ফাইনাল করতো বাবা, কিলা করতো বাবা, চলো মকর, ও গুলাম বাচ্চা, ও গুলাম বাচ্চা, কার লগে বিয়ার মাত ফাইনাল করতায় তুমি, পাকনার ঘরর পাকনা? ও সোনার মাই, ডেলডেলা মুখ আর বেলবেলা মাত না নি এরে। খাইতে কিতা কম খাইছো মনাইরে চুষিয়া, ফুড়ি দেখাই দেখাই এত করে মনাইরে লুজার করি ফেলাইছো। আর অখন লাম্বা লাম্বা মাতরায়, কিতা গো মাই চাচি, ঔষধ দেও, খানি দেও, পয়সা দেও, কথাটা দিলাম, অখন আতে নাতে পয়সা দিবা না ফুড়ি দিবা। ও মনাই ভাই, ইতা কি জাত মাত মাতো? ও মনাই, ইতা কিতা মাতস বেটা? কিতা মাততাম? কিতা মাততাম? তুমার ফুড়ি জিগাও, তাইর লগে আমার সম্পর্ক আছে নি, প্রেম আছে নি, লাইন আছে নি? কম টেকা তাই নিছে নি? তুমি তার কম টেকা খাইলায় নি? হ্যাঁ? লাম্বা লাম্বা মাত অখন। ই কিতা হুনলাম গো, পপি? হ্যাঁ? তুই কি কইরে? হকল মিছা লগল দেখা যায় আমার বাড়ি, তুই কিতার লাগি, কুন মতলবে? তুমি মিয়া মানষর কুনু জাতও নায়। বউরে অসুস্থ ফালাইয়া আমরা দুইজনর কাছে টেকা নিয়া খাইছো। কিতা গো বকি? ছি, অতা নি তুমি বালা পাও, হি? ইয়ে মানে, ও বেটা, ও মনাই। মন্তাজ চাচা, তুমারে বড় সম্মান করতাম, কিন্তু ই ব্যবহার তুমার গেছ থাকি পাইমু, ইটা জীবনে কল্পনা করছি না। বাবারে, তুমরা আমরারে মাফ করি দেও। আসলে রে পুত নানি, বুড়া কালো ধান্দা বান্দা করছি, বুঝছস? বেটা আওলাদও নাই, আর একমাত্র ইটা করার কারণ অইলো বউ হুরুতারে খাবাইবার লাগি। হুনো মন্তাজ চাচা, তুমি আমরা দুইজনর মাঝে যে কুনু একজনর গেছে তুমার ফুরি বিয়া দিলাও। ওরে বাবা, আমরা যে কুনু একজনে তুমার তানোর ফ্যামিলির দায়িত্ব নিতাম রাজি আছি। হুনো মনাই ভাই, তুমি এক কাজ করো, ই দায়িত্বটা তুমি লইলাও, আমি আমার ভাই লইয়া একটু মুসিবতো আছি। হ্যাঁ? ইটা কিতা কও সবুজ ভাই? অয় মনাই ভাই, চাচা, কুনু ভুল করিয়া থাকলে তুমি তাইন দুইজনে আমারে আল্লার ওয়াস্তে মাফ করি দিলাইও। যাইগি গো ফুপি। ও সুনন্দা, সুনন্দা। কিতা, ডাকরা কেনে? কইরাম, রুগী উগী কুনুগু আইছে না নি? রুগী তো আজকে ও, এই রুগী কুনে? হ্যাঁ? আমি বা করাই চাচা। এই, ইনো কিতা করস? আল্লাহ, তুই ইনো কিতা? হারামজাদা, আরে, আরে, আইরাম, আইরাম। আরে, এই, ও সোনা, এই, ও সোনা, এই। ইয়াল্লা রে সোনা, আমার ভাইসাবরে ডরাইয়া হামাইছলাম। হাল্লা রে হাল্লা, সোনা চুরি করতে হামাইছলে না কিতা? আমি চুর না রে সোনা, তুমার বউরে মেম্বর আলী আরছিল চুরি করিয়া। এই, ইতা কিতা মাতস? গেলে নি বারে তুই? কিতা হো? আর তুমি তারে কুদাও হুনি? আমি হাছা কথা কইলাইছি নু, তাইন নু মেম্বর আলীর লগে ভাগিয়া যাইতা গিয়া আছলা। ইতা কিতা কস রে আফজল? তুমি কার মাত হুনরায়? তার মাত হুনরায় নানি? এই, তুই মুখ বন্ধ কর। কিতা অইছে বেটা আফজল, আমারে কও চাই। হুনো আমার কথা, তাইন নানি মেম্বর আলী। কিতা করছিল না? অউ নি আমার ভালোবাসার প্রতিদান? তুমি কিতা সবতা হুনছো না কিতা? তুই মনো করছিলে নি কটাই হালুয়া? না তুলো না, আমি সবতা হুনি। তে অতদিন তুমি, তুমার মাথাত তো ইট পড়িয়া কান ফোটা লাগি গেল। আমি ইচ্ছা করি ইট ফালাইছিলাম। যেদিন তোর আর মেম্বর আলীর কথা আফজলে আমারে কয়, 1 বছর আগে। আমি কইছিলাম না নি বা, তুমার গেছে ফোনে মাতাইয়া মেম্বর আলীয়ে তুমার বউর লগে পিরিত করে। তুই ঠিকউ কইছস রে বাবা, নিজর বউরে ফু দিয়া ঠিক করতাম পারলাম না, আর মানষর বউরে পারমু কিলা বেটা? তুমি আমারে মাফ করি দিলাও রে গো, আমি তো গেছি না, আর তার লগে আমার বাদ কুনু সম্পর্ক নাই। হ্যাঁ, টেকা পয়সা সোনা দানা যুদি ছাড়া তুমারে নিতো, তে তো তুমি গেছলায় গি। হ্যাঁ। এ বেইমানর লাগি গেছো না? আমারে মাফ করি দিলাও রে গো। হুনো তুলনা, আমি আসলে তুমারে খুব বেশি ভালা পাই, এর লাগি তুমারে আমি আইজ শেষ একটা সুযোগ দিলাম। তুমি না ইতা ধান্দা ছাড়ি দেও, ইতা ভালার থাকি খারাপটা জ্ঞানে বেশি। তুমি ঠিকউ কইছো তুলনা, আইজ থাকি ইতা ধান্দা মান্দা ছাড়িলাম। চু মন্তর চু, আইজ থাকিয়া ছাড়ি দিলাম হালুয়ার ফু।